何人来了？ 就是你那日盼夜盼、朝思暮想的李公子来了。是李郎，真的是他，是他来了。小姐，我还能骗你吗？小姐，你看呀，沈大姐，他是来的迎亲接人的。 迎亲接人？ 小姐，小姐，小姐，让我再去打听打听。 快去，快回。 是。 李郎他真的来了，真的来了。忽听李郎临家门，怎不叫人喜不禁。谁道要情依旧是，如今盼会知音人，知音人。莫非是真人感动天公意，怜我兰闺转转情？此来为他莫非约定迎亲日，休得我俩起红颜，暖在心。 小姐，小姐。小姐，出大事了！ 谁出事了？ 小姐。小姐，公子他前来定亲，老爷夫人嫌他家道中落，取出纹银2百两，要他随意退婚。 退婚？此事当真？ 是我在门外亲耳听到的。 这便如何是好？哎呀，啊，春红，不知我那李郎，他如何主意？ 小姐，李公子执意搁弃，把老爷给他的退婚银子都抛到一边去了。他说呀，朝廷人穷志不穷，天崩地裂不退婚。 李郎他莫非辜负我之说啊？只是他如今处境艰难，我该如何相助于他？ 小姐，依我看呀，只要多送些银子给李公子，让他进京赴考，啥时考过状元回来，老爷与夫人还会嫌弃他吗？ 李公子现在何处？ 正在客房收拾行囊，我看他马上就要走了。 你且稍等。 小姐。 稍等。 小姐，小姐。 春红，春红。 小姐。 这些金银首饰是我亲生母亲的遗物，你快快与我送去。 春红知道。小姐，难道你就不想见他一面吗？ 见他一面？见他一面？对，我这就去见他一面。春红，你我前面带路。 是。人情冷漠太可恨，世态炎凉令人饥。当年为官是施恩常为逢人妻，今日翻脸不相识，百姓欺你把婚配，说什么逢家不早把义许，分明是心存势利嫌我贫。坟山月里逢家冤，心中难舍只因谁？西楼寂寂无人问，不知苏州可知情啊。哎，费公子，费公子。 你？我是小姐陈年的翠娥呀。 翠娥？ 医生给你送药来了。 那？ 费公子，你看，那桥围墙下的是谁呀？ 霜天月夜雪纷纷，独倚寒梅绣春帘。留得清风传雅韵，不为繁华易苏醒。也美。 丽郎。 也美。 丽郎。丽郎，京中一别，音讯全无，这些年来，不知你们。也美啊。浮躁也归家来，不就算定归家的。老夫为官本清正，家贫如洗苦难挨。今年恰逢大比日，我欲上京赴春闱，可无川资难上路，奉母命，程途负重来告代。谁料到你家爱父因贫贱，背信弃义把婚悔，朝廷我人穷志不短，从此不登贵府的门楣呀。 李郎， 李郎休要把妻生，切莫说从此再也不上门。虽然是爹娘心太狠，也不能抛弃了素贞一片真情。正因为难舍只因旧时情，我仍旧受着也决不退婚。怕只怕好姻缘啊，要成泡影。 李郎啊，我生死与共不变心。李郎， 当年门时郎结婚，共对梅花三叩首。独怜轻雕高格调，相亲相爱到白头。只有一双梅花钏，本是娘亲遗留，一朝素贞成为中，一朝谗郎还冤。不轻易从郎说起，见他如今就是意，待到重逢穿针对。花开并蒂人亦人。梅花钏结在手，并蒂莲花在心头。一枚的情意我寄去不分情，寄望谁？ 小姐，小姐。进宫面前，足见成为传奇宝。传功掌柜转鳌头。小姐，丽娜，小姐，小姐，刚才看见夫人与凤婉到花园来了。啊，你让二公子快走吧。 丽娜，英梅，你速回绣楼去吧。 啊，丽娜，还是你先走吧。 英梅，你要多加保重。 你要一路小心。 多加保重。英梅，英梅。快来人呐！抓贼！抓贼！贼在哪里？贼在哪里呀？在哪里？在哪里呀？ 老爷，启禀老爷，这些钱物是从他身上搜出来的。 啊！你， 哎呀，老爷，看你的乘龙快婿成了梁上君子了。 你不要血口喷人。 快说，这是从哪里来的？ 这个…… 什么这个那个的？翻案偷盗，泄花银，还说什么人穷志不贫？哎呀，老爷，当初我劝你退婚，你还不愿听，如今方知我对素贞可是一片真心呐。 这婚呀，真是知人知面不知心，老夫险些错看人。凤， 在。 你拿我命去，将他送官去办。 且慢！明明是你赖婚不成，却诬我为盗，你良心何在？心理何在？ 你们，在，快将这个畜生绑送官衙。啊， 你，爹爹，你呢？你们谁管？爹爹，你让他犯了何罪，要将他送往何处？ 他，哎呦！ 素贞，你是大家闺秀，怎能不顾体面啊？ 母亲，我与李郎自幼订婚，名分已定，生死与共，休戚相关。眼见他被人捆绑捉拿，我怎能不问？ 哎呀，女儿呀，李兆廷乃是梁上君子，衣冠禽兽，险些误了我儿的终身大事。 爹爹， 从今往后，你与他一刀两断，再也不要理他了。 爷们，爹爹，李郎他不是这样的人呐，你不要诬人清白。 哎呀，女儿呀，我本也不信，无奈从他身上搜出银子与首饰，你还说他清白。 爹爹，这些银子与首饰，是女儿于花园之中相拾的呀。 啊！哎呀呀呀呀！ 哎呦！ 素贞啊，你是千金小姐，岂能做出花园私下藏银子等越礼之事？这事传扬出去，叫你爹爹如何见人？ 还不给我退了下去！ 老爷，撕了这婚约。 爹爹， 放下了。 爹爹，爹爹，爹爹。能这样对待李郎啊！ 哎呀，女儿呀，为父已为你另选高门，将你的终身许给京中吕相爷的吴公子了。 是啊，那可是你一辈子也享不尽的荣华富贵。 女儿不愿。 啊，哎呀，老爷，吕家就要来迎亲，你去也得去，不去也得去。哎呀，老爷，老爷。 哎呀。 爹爹，爹爹。女儿不进高门的，只见前有莫为门。见爹爹跪在前下是娘面，做儿的夙愿连亲生。爹爹呀，是个将相本无宗，你莫将李郎来看轻。他本是金陵万福一山君，一时穷困难进身。是家父是母亲戚，他是正义上亲。爹爹呀，朝廷本是有情郎，我与他青梅竹马心相依，更何况凤李两家是孽人，知人知呀早已定，太监爹爹谁能呀，切莫要拆散两家儿女情，爹爹呀。 儿啊！如果你一心宠她，我这就带着亲生小儿子离家出走。 夫人， 爹爹，老爷，爹爹，夫人，老爷，爹爹，老爷。 好，为夫与丞相家婚事已定，你也得依，不依也得依。 人家就要来迎亲，你就不准备好了。老爷，老爷，老爷。我是死也不会上刘家花轿的。 那你作何打算？ 为什么兄长在京中为官，我要找他回家。 找他回家？ 一来劝说弟弟回心转意，二来也可出面解救李郎呀。 可是千里迢迢，怎么找呀？ 春红，我不是与你讲过花木兰的故事吗？花木兰能女扮男装，替父从军，难道我就不能女扮男装，为李郎伸冤吗？ 女扮男装？ 春红，你我一同进京。为救功名，公园来。 但愿苍天垂伸冤。 不知状元是哪一位？哪一位？ 今日开科大考，我用银票开道。 哦，原来是个富二代。 哎，有眼光的。 光啊！ 胸中虽无墨水，手中却有金钱，假如良田万顷，不辞一日为官。 对，对对对对对，不为监察御史，身为王孙公子。 原来是个官。 说到读书头就痛，年年应试榜无名。开个后门来应试，历代大将赵德康。 赵德康？ 啊？ 赵德康。 切！赵德康。 赵德康。 赵德康。 赵德康。哎，你， 二位仁兄。 啊，众位仁兄。 贡院尚未开门，我们不妨先在此赏花吟诗，如何啊？ 哎，好主意，好主意！看，庭院牡丹盛放，我们不妨以此为题。哎，谁先呐？谁先呐？我先来呀。我先来。 好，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 好。 生在富贵家。 好，好，好， 好，好，好，好。人称。 人称什么呀？ 富贵花。 哎，红花赛玛瑙。 啊？ 黄花似象牙。 好诗， 好诗，好诗，好诗。 哎，好在哪里呀？ 二位仁兄，青蛙落井里，扑通，扑通，又扑通，狗屁 不通。 啊？ 你等我去叫，哎呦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 ，嘿，遭打。 仁兄，你遭打，遭打，你们遭打，遭这是贡院各地的举子在这里等待开门迎师。我们走吧。 哎， 哎，这位仁兄。 啊，仁兄。 仁兄，你也是来赴考的吗？ 不是，不是的。 不是，不是，你们来这里做什么？这是贡院。 我们看一看，听一听，还不可以吗？ 我们在吟诗，你听得懂吗？ 哎，看他模样，倒像是个读书人。 哦，读书人，那能不能做一首诗，让我们长长见识呀？ 长长见识。 是啊。 六位学兄，不知要小弟做什么诗？ 我们正在吟牡丹。 牡丹。一片春色对日光，满园为之一摇晃。无须翰墨供评点，本是人间第一香。 哎呀，好诗，好诗啊！这才是真正的好诗啊！ 哎，好诗，好诗。机会难得，你也可以去考一考呀。 凭才取士，不拘一格。对，这倒是个好主意。我女扮男装，考上去，为救李郎不孤身。我冒名公子李兆廷。 小姐，那我？ 你是我的书童，叫李文。 叫李文。 李文，我们进考场。这一回呀，讨得万岁欢喜，少不得还要封赠于我嘞。这且不言，数月前襄阳冯仁卿进京造访，言道家有一女，名唤冯素贞，要许配我后完婚。闻说呀，生的是聪明伶俐，才貌出众呢。哎，不想女突然来信说，爱女传聘，婚事缓议，哎，这，哎，暂且不论，暂且不议，我啊，还是赶快面见状元郎要紧。哈哈哈哈哈哈！哈哈哈哈哈哈！你今把第一人， 也可怜了，难得见，怎不叫我好心哟？为救李郎离家园，随了王榜中状元呐，中状元中榜冒出光华，好喜欢呐。我也曾做过巡林员，我也曾打马游街前，人人夸我好闹，原来傻帽赵传娟啊！我中状元不为把名衔，我中状元不为做高官，只为救多情的李公子夫妻恩爱永团圆啊！小姐。哦，状元公。 是啊。 春红。 咦？李文。 在。 待我修书三张，回家祭祖。 小姐，你哪里是回家祭祖？分明是想回去与李公子拜堂成亲的。 想此说话，小心了。李文。 在。 闭目伺候。 是。 刘大人。 哎呀，小姐坏了，我不是叫你回去跟他家的吴公子拜堂成亲？ 这倒要小心了，快快有请。 是。有请刘大人。 啊，刘大人。 啊。不知恩师驾临，未识玉音，万望恕罪。 岂敢，老夫冒昧来访，状元公莫怪哦。 大人，请。 请。 奉茶。 是。 大人，请上座。 请，请。 老大人，请用茶。 恩师驾临，不知有何见教？ 状元公，那日科场之中初睹风采，见你品貌不凡，今日仔细看来，果然是貌似潘安呐。 大人取笑了。 才貌双全，国之栋梁也。 大人过奖了。 怪不得连万岁都十分垂爱哟。 万岁？ 是啊，状元公，你的大喜来了。 什么大喜呀？ 状元公啊！恭喜你早年得子，名扬天下。状元及第在不宽，如今是万岁垂天作法，这真是金上有天花，万岁传旨招驸马。从此你一世富贵与荣华。状元公，意下如何啊？ 大人，恩师。学生如今上年轻，未有春宫与朝廷，前朝花木兰年16，代父从军扬美名。还有汉朝霍去病，15岁挂帅去出征，他曾说匈奴被你不婚配，男子当有此豪情，学生虽是辞官归，应当报国建功勋，建功勋，等到功成与名俱。在你婚事里才乃是个女子，正好与之相比呀。 为国分忧，岂不暖人？ 你是要报效朝廷，当天子的陈龙，这就是报效朝廷呐。 真的，真的。哎呀，老大人，你可知我家状元公是个女子？ 啊，什么女子？哎，你说的是谁呀？ 啊，我说是，说是，我是个独子，岂可招赘于王家？ 老夫耳背，听成是个女子，哎，可把我吓坏了啊！哎呀，若是你真是个女子啊，老夫我可就惨了啊！ 什么惨了？ 男女不辨，扰乱朝纲，不但老夫失职，状元公你也是吃罪不起哦。 哎呀，恩师，庙生生的事不敢高攀，望望恩师体谅。 哎呀，状元公，老夫我是想讨杯喜酒喝喝呀。 这万万不可。 哎，状元公， 哎呀，这使不得。 哎，状元公，哎，不必太师，哎，不必太师啊。 万万不能从命。 李兆廷听旨。 万岁！ 万岁有旨，命李兆廷即刻进宫成婚，不得有误。状元公啊，你要知道，这可是生命难危呀！哎， 万岁呀！大人，大人，哎呀，大人，这使不得。 状元公，老夫告辞了。 这万万不可。 哎，状元公，老夫告辞了，告辞了，告辞了。 大人，万岁，万岁。这可怎么办呢？ 看来这女驸马不当还政不可嘞。 巡按冯大人到。 小姐，巡按大人来了。 这又是来做什么的呀？ 莫非，莫非又来一个说媒的？ 这就更糟了。 小姐， 还不快快有请。 是。 有请巡按大人。巡按大人。 状元公。 你是学生李兆廷。此人容貌， 此人容貌， 好熟悉， 好熟悉， 好像我兄冯少爷。 他不是我妹婿。 天下同貌一场游， 天下同貌一场游， 同姓 可巧又是 不同名。大人，请。 状元公，请。 请。状元公少年登科，可喜可贺。 奇怪， 不知状元公府上哪里？ 我乃湖北襄阳人氏。 哦，这就巧了。 哦，巧什么？ 本院也是湖北襄阳人氏。 哦，这么说来，你我 啊，是同乡了。 你我是同乡了。 啊。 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 啊！哈哈哈哈哈哈！ 请问，啊，请讲。 请讲。 啊，请问大人是几时离开家乡的？ 状元公，本月2月离家山，屈指算来已6年。前苦交银等到手，梦等白发归心安。 他离家6年，有信否？他不是我兄长，你为谁的？ 啊，请问， 啊，请讲。 啊，大人。 状元公， 襄阳有位冯生亲，本为朝官金贵行里。大人与他同道情，可曾认识老先生？ 认识，认识。 你与冯老心事同，有人熟识印信通，莫非两家有交往？莫非同宗或同宗？ 何止宗亲，他乃是我的家爷啊！ 怎么？他是你的家爷？ 是啊。 那冯三卿之女，冯素贞。 你是？ 兄长，我是你的妹妹，素贞啊。 你是素贞？ 是我啊。 妹妹， 兄长， 妹妹， 妹妹，妹妹，兄长，你离家多年，叫小妹好不挂念。 妹妹呀，你不在闺中摇弄新房，女扮男装来到京中。哎呀，妹妹呀，你冒名应考也是欺君之罪，我看你怎生得了哦。 兄长啊， 啊。上门来投亲，反误他为盗入牢门。我盼望兄长能相识。兄长啊，可怜我呼天唤地妇人。为救公子出监狱，我女扮男装上京城。本指望寻到兄长相搭救，谁知你不在京中又改了名字，巧按户开大便，妹妹我冒名隐士过上京，本指望求个功名好将李郎救，却不料独占鳌头中状元，有谁知更有天大的为难事。方兄与我所调的。妹妹，你冒名应考已是天大的事，难道还有什么更大的事不成？兄长啊，万岁下旨，已将我封为驸马了。从此也金kro暗藏，闺中又怎能做皇家东床？妹妹啊，你冒名应考，本已太荒唐，我做驸马，弥天大罪，怎承当？兄长。只怪继母心太狠，为兄被逼离家门，我时时不见继母面，为兄无奈改了名，从此一别落年，怎奈妹妹心酸痛时常。只是妹妹言先进，叫我时候不断唱。兄长。妹妹啊，妹妹。妹妹。 兄长。 妹妹。 三炷香。李昭平接旨。 兄长。 妹妹。 万岁！太师有旨，李昭平即刻穿戴进宫，不得有故。 妹妹。 新公主驸马安歇吧。 你们下去吧。 谢公主。 啊，驸马。 啊，公主。 夜已深了，这书么，明日再读不迟。 啊，公主，本宫夜读成性，不读诗书，便不能安睡。公主先请。 既然如此，那你也要早些安歇。 是，本宫随后就来。 驸马他要读书，不愿安。想我李兆廷乃是一介寒士，能有今日之富贵，全凭万岁垂爱。还有什么心事啊？ 既无心事，为何双眉紧锁？ 是啊，公子不必生疑心，本宫感戴皇家恩，只怪我席中多饮酒，不觉胸闷又头晕。 啊，原来驸马是饮酒过量啊。 是啊，我酒吃多了。 宫娥，奉醒酒汤来。 啊，这醒酒汤嘛，啊，就不用了。 哎，身子不安，还是饮些的好。驸马，请用。 啊。 驸马，虽饮酒，还要小心才是。 哎。啊，多谢关怀。 驸马。 公子，你先回房安睡吧。待本宫送你回房。 驸马，你也要早些安歇。 是，是。梦听得钟楼打四更，锁在我妻中心不宁。你我都是闺中人，怎笑鸳鸯比？为救夫君假装扮，无端来你金兵人。眼看断气算将尽，这弥天大罪怎调停？桥楼相思根，金路相将尽。他灯下依旧把诗读，我洞房花烛影孤零，影孤零。驸马呀，你长夜以诗为良伴，岂不怜红罗帐里独叹人？我再去请他便了。哎，我是公主，他是驸马，难道还要我再去请他不成吗？驸马。 公主。 你刚才讲什么？我，你为何面有泪啊？ 这， 我再问你，家中还有何人？ 老母在堂。 可有贤妻？ 这个。 什么这个那个？纵有贤妻，你说个清楚，我也不会降罪于你。 哎，我哪来的什么贤妻哟？ 既无贤妻，说什么今生缘分了将尽？说什么夫妻相逢？公子啊，事到如今，我就对你实说了吧。 讲。 公子啊，我本闺中一场 君。你此话当真？ 公子请看，孩儿观。 啊，果然是个女子。九天泪下梦魂惊。驸马原来原来，原来是女人。我一时口袋没有灯，顿时间怒从心头生。找驸马找来女才寻，等身小兵天下闻。你女扮男装把婚骗，扰乱朝纲欺圣君，瞒说本宫蒙羞辱，王家体面更何存？我越思越想越难忍。宫女们，随我结驸马把罪论。 公子啊，我冒犯王家有罪名，却并非是乱朝廷。公子请息雷霆怒，岂容民女诉冤情。嫌贫爱富贵，诬陷李郎失千金。民女只为救父命，千里奔波到京城。实指望取得功名复有救，有谁知却被招亲进宫门。 啊，世间竟有这等事！ 公主成妆在深宫，怎知晓人间女子愁苦情。黄三姐苦守要18载，刘采萍苦度年华16春。还有前朝英台女，生生世世爱两生。这都是父母嫌贫爱富贵，女儿不忘恩爱情。我虽然比不得前朝贤淑女，舅父我也不过深。公主也是闺中女，难道不体恤下面两书真？你一心救父我钦佩，万不该进宫来误我终身。你终身不是梦，是哪一个？是当今皇上你父亲，不是君王传旨意，不是丞相做媒人书，真中有天大胆，也不敢冒昧进宫门。真今实话对你讲，恳求公主息事成，负了公主谁该死？你我舅父一片心，公主饶我夫妻命，没齿不忘你的恩，你洒下甘露转苦也留得芳名天下闻。倘若公主不肯饶我，到今夜临睡，书真中是无怨恨，切记放出我夫君，只要我夫能一救，我父门不在，万死不辞，万死不辞，赴汤蹈火，粉身碎骨，碎骨粉身，粉身碎骨。你一个谁？听他言来暗动情，王家女。岂无恻隐心？若不将他来办罪，难道我假凤虚凰，辜负一生？公子纵然杀了我，也嫁不得如意郎君。 却是为何？ 所以公子招驸马，王家喜事天下闻，你今若不将我辞，岂不成了非凡人？ 这，哎呀，杀也杀不得，留也留不得，这叫我如何是好，如何是好？ 公子，你不要着急，明年倒有个两全之计。 既有两全之计，快快讲来。 我，公子，我还跪着呢。 起来吧。 谢公子。 事已如此，随我到后宫共商良策。 是，公主请。 哎，有道是天上无云不下雨，地上无媒不成婚。少时公主驸马前来拜见，还要面谢你这个大媒人。 哎呀，不敢当呐，不敢当。 公主驸马前来拜见。 快宣。 公主驸马进见。 公主驸马进见。 领旨。 此衣官拜你。 你我见礼矣。 谢。参见父王。谢父王。 啊，公主千岁。 平身。 啊，皇儿，这是你的大媒人，上前谢 父。不敢当，不敢当。 哎，刘大人，你可是月老红梅？ 有事恩师大人，理当要谢。 哎呀呀呀呀！哎，这煞老臣了啊！老臣蒙深恩，一连三科为主考。老臣我天下举子见过千千万万，但从未见过像驸马这样气度不凡，博学多才，如今乃是我皇家的栋梁，也是公主的如意郎君呐。愿公主驸马佳偶天成，白头偕老啊！ 多谢刘大人。 不用。 啊，父王，刘大人果然眼力不差，驸马岂止博学多才，他呀，还是一个多情有趣的人儿呢。 哦，何以见得？ 昨夜驸马与儿谈古论今，说出来的奇闻异事，都是女儿我从未听过的。 啊，驸马，有什么奇闻异事，也说来让顾家听听。 是啊，让老臣也长长见识呀。 待儿臣与父王细细道来。 好，好。 父王。 民间有言，女才情，身材神贵才貌真，许配通家一公子，青梅竹马情深，不因公子遭贫困。女家父母变了心。女家父母变了心，又怎样呢？ 是啊，又怎样啊？ 啊，驸马，女家父母变了心，又是怎样呢？ 父王， 父母言定爱富贵，强迫公子来退婚。公子生来有志气，一路走上夫家门，女家父母私同居。家公子无粮回到送衙门。 世间之上，竟有此等怜贫爱富之人，真是岂有此理！真是岂有此理！要是出在我朝啊，定将他按律分拆。 但不知那个女子后来又怎样呢？ 是啊，后来又怎样啊？ 父王，这女子不爱富来不怜贫，不从父母该配他人。要救公子无粮出，他只得女扮男装上京城。 他上京城做什么呀？ 做什么呀？ 大比之年开科考， 冒名公子来求功名。 哦吼，这个女子胆量倒是不小啊。 嘿嘿嘿，我看她呀，是吃了熊心豹子胆了。 哎，并非她胆大包天，她呀，也是事出无奈。 但不知她得中了没有啊？ 是啊，她得中了没有啊？ 父王，八对之才尽收心，落户榜上她得了头名。 哦，女子中状元真是世间少有，依古看来，这个女子啊，倒是个才女也，难得，难得。 难得，难得，确实是难得呀。 但不知她得中之后又怎样呢？ 是啊，又怎样啊？ 父王，本是望高家回乡救夫君，谁知撒下了桃花根。 莫非她露出了什么破绽不成？ 是啊。 只因她貌似潘杀人来，皇上一见喜在心。 那皇上又怎样呢？ 怎样呢？ 召她同床为驸马，要与公子配成婚。 荒唐，荒唐， 荒唐，实在是荒唐啊！两个女子，哎，正好配婚呐。 是啊，我看这个皇帝呀，也真是太糊涂了。 哎，是谁做的媒呀？啊，我看这个媒人啊，真是有眼无珠啊！ 哦，但不知她答应了没有啊？ 是啊，答应了没有啊？ 君命如山，谁敢不遵？恰又是恩师大人做媒人，千推万推难推却，只得遵旨入宫门。 这就太不像话了啊！ 太不像话了啊！依孤看来，这个媒人啊，呵呵，少不得定他一个失差之罪。 对呀，对呀，那个皇帝呀，原不知道她是个女的。嘿，这个媒人难道是瞎了狗眼不成呐？ 啊，驸马，你说世间之上，真有这样的奇闻异事么？ 是啊。 启奏父王，世界之大，无奇不有，应当是真有其事。 哦，如此有情有义的才女，但不知她出于哪一朝啊？ 父王，若是出在我朝，你便怎样？ 出在我朝嘛。 哎呀，父王，你快说，你快讲呀！ 皇儿啊！此女若是出我朝，我王出自陈翠桃。先是那女子欺君罪，再杀公子出监牢，成全他夫妻百年好。封她为义女，把名标。 父王，你此话当真？ 有道是君无戏言。 谢主公。哎。 啊，皇儿，驸马这是何意呀？ 哎呀，父王，她就是父王替儿臣我找的那个女驸马。 哎，驸马嘛就是驸马，哪里来的什么女驸马？ 哎呀，万岁呐！她确实是个女的呀！ 你究竟是何人？ 民女冯素贞，恳求万岁恕罪。 民女冯素贞， 你就是户部襄阳冯仁卿之女冯素贞？ 正是。 怎么，你认识她？ 你不是无名在朝吗？ 你与她有什么瓜葛？ 哎呀，万岁呐！她父母将她许配我家犬子啊！ 都是你，都是你做的好媒。 刘文举， 万岁！ 你竟敢给孤王找来一个女驸马！ 万岁！万岁！老臣实在是瞎了狗眼，老臣有失察之罪，老臣罪该万死呐！哼！这是冯素贞女扮男装，欺君犯上，罪在不杀头。 民女冯素贞，你胆大包天，藐视王法，女扮男装，扰乱朝纲，欺苦太甚，哪能容得？来呀！ 哎！ 将这冯素贞推出午门斩首。将我死。你曾亲口将我敬，有道是君王一语是山中光明月，姐姐仁慈谢了恩，谢了恩。如今又要将我斩，只怕失信天下人，天下人。命运也是无怨恨，空自铭记生离别。 父王，孩儿遭驸马人人皆知，如今你若是斩了驸马，孩儿我岂不是要终身守寡么？ 若不杀他，他乃是个女驸马，又怎能伴你终身呢？ 父王！ 下台。 公子啊，不斩方素贞，就要误了公子的终身啊！ 将他带了下去，午时三刻，问斩。 父王！ 八府巡按冯益民闯宫见驾。 刀下留人。父王！ 为救妹妹历险记。冒死闯宫来成亲，臣冯益民前来请罪。 你有何罪？ 万岁，臣妹冯素贞女扮男装，扰乱春闱，冒犯公主，万岁恕罪，公主恕罪呀！ 怎么，冯素贞是你的妹妹？ 正是。 哼，即便如此，也要问斩。 万岁，你斩她不得。 为何斩不得？ 哎呀，万岁呀！天下人人皆知，昨日王家招下了驸马，今日杀她，却是为了招来的驸马是个女的，岂不伤人取笑？万岁！ 哎呀，父王，这叫女儿如何是好？ 这个。我若不杀冯素贞，难销孤王。了冯素贞，叫王儿如何见死神？唉，这叫孤王如何是好啊？ 孤王，王家体面要紧，王家体面要紧。 哎呀，万岁呐！万岁，老臣倒有个愚见。 哎呀，快快讲来。 万岁！前科状元冯一鸣，才貌不差冯素贞，本来万岁也中意，只是当年公主年尚轻，他是冯素贞的亲兄长，正好尚未议婚姻。 那依你之见呢？ 万岁！让他金花头上戴，让他红袍身上穿，王家招他为驸马。岂不是堂堂一个状元郎？状元郎！公主啊，意下如何啊？ 啊，王儿，刘大人的主意，你意下如何啊？ 哎，我 啊？ 啊？ 先凭父王做主。 成了啊，成了啊，成了啊！ 不成，万死不成。 为何不成呐？ 人人皆知，孤王招的驸马乃是新科状元李兆廷啊。 哎呀，父王，哎，我倒有个主意。 哦？ 父王，你不如把冯素贞视为义女，让她与李兆廷完婚。这样一来，新科状元驸马不还是李兆廷？ 对呀，公主真是好主意呀！ 来，来，传旨下去，封冯素贞为节义公主，立即传带进宫。 好啊，接着再办公主的婚事，这就有了两个驸马，两个公主，两全其美了啊！ 两全其美？哼，事已至此，孤王也只有如此罢了。 哎呀，万岁呐！ 你不要再为孤王招来一个女驸马了。 哎呀，万岁呐！老臣有全家性命担保啊！老臣这杯喜酒是喝定了啊！ 节义公主到。 妹妹。 兄长。参见父父一命，听旨。 万岁！孤召你为东朝驸马，等李少帝进京，同行大礼。 谢万岁！ 兄长，来，还不快来谢过公主？ 谢公主。 免礼。 六卿听旨。 万岁！ 你从速带旨出京京，狱中开释李少帝，还有襄阳蒙正卿，欺贫爱富赖婚姻，是他亦有悔改意，罚俸一年是破城。 万岁英明。 谢万岁！ 哈哈哈哈哈哈！ 皇恩浩荡，威德四方， 福从天降， 瑞气呈祥。梅花朵朵并蒂开，枝叶双双入堂来。后宫张灯有结彩，满朝卿我喜开怀，满朝卿我喜开怀，喜开怀。 哈哈哈哈哈哈！这真是成事在有，吉业在望。